ఇటువైపు సినిమాలు చేసుకుంటా రాజకీయ పార్టీలు ఇటువంటి అవసరం అంటారా యాక్చువల్లీ? అంటే అభిమానులు కోరచ్చు రాజకీయాల్లో రావాలని, మావాడు అభిమానులు కోరాడేనో లేకపోతే అభిమానులు కోరలేదనో అలాంటి కదండి. వాడు తేడా వచ్చు. ఆడిలో అభిమానులు వచ్చారు కాబట్టి రమ్మని ఆడెవరు రమ్మని ఆడ వెళ్ళాలంటే అంత లేదు. రాజకీయాల్లో వెళ్ళడానికి అభిమానులు రమ్మన్నారు వెళ్ళలేదు. జనసేన పార్టీ పెట్టింది, అభిమానులు పెట్టమన్నారు పెట్టాల. అయితే మా చిరంజీవి గారు మా అన్నయ్య ప్రజారాజ్యం పార్టీ పెట్టి సరిగ్గా సక్సెస్ కాదు నేను పెట్టి అలాంటి ఆలోచన కాదు. అది ఒక ఐడియాలజీ ఉంది, అది ఒక ఉన్నతమైన ఐడియాలజీ ఉంది, ఉన్నతమైన మనస్తత్వం ఉంది. ఇట్స్ గ్రేట్ క్యారెక్టర్ మావాడు చేయాలి అంతే. అసలు ఆడలో పోయిన ప్రశ్న అంటే నేనేది చేయాలండి. నాకు వాడికి తేడా ఏంటంటే నేను కర్మ నేను వదిలేస్తాను వాళ్ళు ఆర్థికంగా నష్టపోయినా ఆయన పరిస్థితి డబ్బులు కేరబట్టి ఎంత చేయాలని. ఇప్పుడు ఇంకెందుకు సినిమాల్లో యాక్ట్ చేస్తుంటే ఖచ్చితంగా వాడు సంపాదించాలి. వాడు ఆర్థికంగా దెబ్బతిని డెఫినెట్గా వాడు చెప్పింది మన రైట్. అది డబ్బులే లేవు అన్నమాట. రైట్ అండి, అది డబ్బులే లేవు. రకంగా చెప్పాలంటే నా వల్ల కూడా వాడు నష్టపోయాడు. నాకు కూడా కొంత అమౌంట్స్ ఇచ్చి సో వాడు డబ్బు సంపాదించాడు. వాడు ముందు వచ్చి వాడు బతకాలి, తర్వాత రాజకీయాల్లో కూడా రావాలి. రెండు మేనేజ్ చేస్తున్నాడు.